นี้ผู้ข้าปาธรรมมาพบภาพตอนเช้า แล้วก็อากาศเย็นได้มื้อนี้ อยู่บริเวณฝายน้ำล้นวัดดอนอ้อ มื้อนี้อากาศเย็นหนาว ข้างหน้าก็เป็นสะพานบ้านเต่างอย อำเภอเต่างอย อยู่ทางซ้ายนี่ก็เป็นความเสียหายของฝายน้ำล้นไปได้นี่ครับ ความผุพังของเสียหาย ฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอย นี่ก็เป็นช่องทางน้ำเปิดปิดกันไปได้ การเปิดปิดกันไป เริ่มแล้วปิดเปิดเริ่มมีไปมาได้ นี่ก็มองนี่ได้ ที่ต้องเปิดน้ำบริเวณฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอยเนี่ย บรรยากาศตอนเช้า ภาพปาธรรมมาชม ภาพตะเว็นขึ้น ตะเว็นสวยงาม อยู่บริเวณฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอย มาให้เบิ่งมาให้ชมได้ นี่ก็เป็นภาพบรรยากาศน้ำตกน้ำโตนพี่น้อง อยู่บริเวณฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอย นี่คือเป็นภาพตอนเช้าได้มื้อนี้ หนาวมื้อนี้ อากาศหนาวเย็นนะ สกลนคร หรือว่าอำเภอเต่างอย อากาศเย็น น้ำก็แห้งนะ เนื่องจากมันหมดหน้าฝนแล้วพี่น้อง ฝนมันหย่าตกแล้ว ง่ายหมดเดือนหมดปีแล้ว มีแต่สิหนาวไปหน้าบาดนี้ นี่ก็คือเป็นภาพบรรยากาศน้ำแห้ง น้ำแห้ง อยู่บริเวณฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอย แต่ตอนเช้ามื้อนี้ เอาบรรยากาศน้ำพุงบ้านเต่างอยมาให้เบิ่งมาให้ชม และทิวทัศน์สวยงามพี่น้อง ตะเว็นก็คักนะพู้น ตะเว็นก็พอดีกำลังสวิตช์ปลายไม้พอดีได้นี่ ปลายไม้ต้นสำสานี่ นี่ ครึ่งๆ นี่จะไปเกษมได้ ตะเว็นสวยงาม ช่วงน้ำหลายก็ท่วมบ่ได้หม่องนี้พี่น้อง นี่ก็มาก็มีแต่น้ำแถวๆ นี้ มามื้อนี้น้ำแห้งคัก ในบรรยากาศน้ำแห้งคัก หม่องนี้ก็เป็นน้ำปิดน้ำเปิดเขาเจ้าในหม่องนี้ หม่องนี้ก็ปิดเปิดไม้ ดึงไม้ดึงขึ้นก็น้ำก็สิไหลแห้งแน่นอนหม่องนี้ ถ้าบ่ดึงไม้ขึ้นก็น้ำก็ไหลก็โคตรปกตินี่แหละ เดี๋ยวทางเทิงก็สิคือบริเวณพญาเต่างอย ทางเทิงสิมีสะพานข้ามน้ำพุงอยู่ ปาดก็สิเห็นสะพาน นั่นน่ะคือสะพานข้ามน้ำพุง สะพานเหล็ก สะพานเหล็กพี่น้อง นี่คือเป็นภาพบรรยากาศตอนเช้า ตอนเช้าอากาศเย็นมื้อนี้ บริเวณอำเภอเต่างอย หรือว่าฝายน้ำล้นนี่เย็นหนาวได้มื้อนี้ ผู้ข้าปาธรรมมาชมเอาภาพบรรยากาศฝายน้ำล้นมาให้เบิ่งมาชม น้ำแห้ง น้ำแห้ง